BTS의 2019 빌보드 뮤직 어워즈 안녕하세요, 저스트 리액츠입니다. 저희가 오늘은 BTS의 2019 빌보드 뮤직 어워즈 작은 것들을 위한 퍼포먼스 버전을 리액션을 해보려고 하는데요. 한국인으로서 정말 자랑스럽네요. 이미 시상식 시작 전부터 탑 소셜 아티스트에 선정되었다고 하고요. 본상인 탑 듀오 그룹 부문 수상으로 2019 빌보드 뮤직 어워즈 2관왕을 달성했네요. 정말 자랑스럽습니다. 말이 길었네요. 빨리 보고 싶어요. BTS의 작은 것들을 위한 시 Boy with Love 피처링 하이씨 레츠 고! 방문이 왜 가려. 빨리 보고 싶어요. 열방 열방. 아우 미성. 라이브가 AR이랑 별로 차이가 없어. 아우 미성. 그치? 네. 어 금발로 염색하셨네? 응. 귀신. 혼자 좀 튀게 흰색. 그치? 응. 역시 월드와이드 BTS. 추워 보컴. 온. 혈시! 살짝요. 시간이 Russ announced 수원 vault 톤이 수원. 와 역시 월드클래스야 와 이거 와 와 와 슈가 와 제이홉 아 진짜 다들 확실히 잘해 퍼포먼스가 진짜 무대를 뒤집어 놓으셨다 와 진짜 잘한다 근데 할씨는 자기 파트하고 잠깐 들어갔다가 나오고 이러나봐요 글쎄요 나도 아직 다 안 봐서 몰라 방탄소년단이랑 같이 하는데 계속 춤을 춰주셔야지 아니 근데 진짜 잘한다 라이브랑 일단 나는 라이브랑 AR이랑 그렇게 큰 차이를 못 느끼겠어 지금 뭐 마이크 상태가 안좋은건지 열광하는 소리때문에 그런건지 뭐 잘 이렇게 목소리가 크게 들리진 않지만 확실히 AR이랑 큰 차이는 없는거 같아 라이브를 확실히 잘하는거 같아 퍼포먼스를 이렇게 하면서도 아 맞아요 그리고 비쥬얼이 일단 비쥬얼이 진짜 완벽하다 다들 옷도 진짜 이쁜거 같아 옷을 진짜 이쁘게 입어가지고 우리 갑자기 좀 글지가 않나 비교할게 안되죠 그치? BTS랑 비교하면 안되지 월드와이드인데 오케이 가보자 와우 노래 잘해 오 의상체인지? 아 그래서 왔다 근데 할시 뮤비에서 머리가 예쁜거 같던거 같은데 아 그치 김태형V 와 멋있어 진짜 오오오오오오 툭 까놓고 말하신대요 이 가사에 대해서 확실히 느끼는 게 좀 내가 생각할 때는 방탄소년단이 중간에 한 번 큰 인기를 얻은 다음에 해체 위기가 왔었다고 들었거든? 근데 아마 좀 너무 갑작스럽게 얻은 인기 때문에 좀 부담감을 가지지 않았나 좀 그런 생각을 좀 가사로 담은 것 같아 이 RM2분의 랩 가사에 그리고 너의 상처는 나의 상처라는 얘기가 나오잖아 이거는 팬들을 향한 얘기지 그럼 팬들을 생각해가지고 이제 또 그치 해체할 수 없었다 팬들 생각하면 나는 우리는 이렇게 끝낼 수가 없다 왜냐면 너네 아미들 덕분에 이 자리까지 올라오게 된 거기 때문에 우리는 쉽게 해체할 수 없다 뭔가 좀 마음이 여린 것 같아 확실히 이런 이쪽 이 가사 부분이 확실히 좀 멋있는 것 같아 근데 확실히 퍼포먼스라서 더 멋있네 계속 까놓고 툭 까놓고 말을 해주네 이런 화음이 있었나 원래? 못 들었어 너무 잘생겼다 무대에서 즐길 줄 알아 이거 전국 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 야 전세계 아미들 전세계 아미들이 난리가 났어 저 질 수 없죠 질 수 없다 여기 한국의 아미도 있어요 한국의 아미 이 여운이 진짜 멋있다 진짜 멋있다 예 빌보드 월드와이드 어떻게 들으셨어요? 일단 퍼포먼스 버전인데 AR이랑 라이브랑 차이가 거의 없을 정도로 엄청 라이브를 잘 하더라고 춤추면서 노래하는 게 엄청 힘들 것 같은데 체력이 되게 좋은가 봐 진짜 아직 좀 젊으셔서 그런가? 옷도 다 이쁘게 입고 그리고 맞아 빌보드 뮤직 어워즈라는 곳 자체가 엄청 떨리는 거 아니야? 근데도 불구하고 평소처럼 하나도 안 떨고 무대를 자유에 소화해서 굉장히 자랑스러웠습니다 BTS BTS ARMY 넌 어때서? 저는 보면 볼수록 빠져드는 BTS 남자야 남자 왜 그래 저도 일단 굉장히 자랑스럽고요 노래면 노래, 춤이면 춤, 랩이면 랩, 얼굴이면 얼굴 하나 빠지는 게 없네요 그치 그치 지금처럼 혈기 넘치는 상남자의 모습들 계속 보여줬으면 좋겠습니다 저희도 한번 따라해볼까요? 아 마무리? 이거 했나? BTS J.A.R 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 J.A.R